Hello all, welcome back to our channel. So students, in this video we will discuss RM and PR subject explanation video of unit number 1, that is introduction, measurement and hypothesis testing. As many of you were getting confusion in this subject, so I have done an explanation video. As you have requested this subject explanation video, I have done. I hope this you will get clarity after watching this video, because it's the easiest subject in your 6th semester. So but what you need to do is don't skip the video and watch till then. Then only you can easily understand. You can easily score good marks in this subject. Okay, you can easily score O grade also in this subject, because total 40 marks paper, passing is 15 and time duration is 1.5 hours. So let's get into the video. Students, now we are going to discuss research methodology and project report. Anyway, I will upload this PDF in our Telegram channel. So Telegram group link is given in the description as well as the comment box. Okay students, coming back to the syllabus point of view, your first unit today in this video we will discuss the first unit, that is introduction, measurements and hypothesis testing. And in that you will find out the topics of research and what are the steps involved in it, identification of the problem, how we will identify the problem, everything we will discuss in this video. And the second unit is parametric and non-parametric test and research report. After this video, you will find the RM and PR video. You can check out that video also in our channel. So now in this video we will discuss only unit number 1, so that it will be clear to you all. Okay, many of the students are getting confused and getting difficulty in RM and PR subject, but it's an easy subject. You are only making it as a difficult mark. Okay, so from short we can expect what is a research. Okay, so first thing what you need to do is, research is a systematic mean of finding information by investigating the subject that is researched. So whatever that this line is there, you need to write that line, you need to by heart that line. Okay, so compulsory research means what? You need to write it. Okay, so what is that? It is a systematic way of finding. Research is nothing but it will have certain procedure and the rules to find the information by investigating certain areas is called researched. Okay, so for example, if you want to go for a film, okay, if you want to go for a cinema, what you will do, first you will check out the reviews. You will investigate whether the film is good or a bad review. Okay, we will see, no, that is called research. Okay, so research can be a fundamental or applied researcher. Fundamental research refers to the theoretical basic study that makes an addition to the existing knowledge. Whatever the knowledge you are having, with the existing knowledge you can get that. Okay, so meekunna knowledge lo, for example, meeku oka particular topic meeda oka 50% telusu, and ఇంకొక 50% నువ్వు రీసెర్చ్ చేస్తేనే కదా తెలుస్తుంది. సో దాట్స్ ద థింగ్ మా. ఓకే, ఇట్ డస్ నాట్ ప్రొవైడ్ ఎనీ డైరెక్ట్ టు ద రీసెర్చ్ ప్రాబ్లమ్. అంటే మనం రీసెర్చ్ చేసినంత మాత్రాన కరెక్ట్గా మనకి సొల్యూషన్ అనేది దొరకదు. ఓకేనా? బట్ వీ విల్ హ్యావ్ సర్టెన్ ఐడియా, వీ విల్ హ్యావ్ సర్టెన్ థింగ్ టు గెట్. ఫర్ ఎగ్జాంపుల్, ఇప్పుడు ఆర్ఎం అండ్ పిఆర్ సబ్జెక్ట్ మీకు ఒక 20% తెలుసు. By watching this video, you will get the knowledge and you will get to know what are the things you will have. Then you will easily get to understand the 70 to 80% of the syllabus, right? That is called research, right? Applied research is the decisional research that reveals valuable information that helps in solving the research problem. Applied research ante enti anante, already mana experts evaraithe untaro vallani valuable ga adigi answers adigi edaithe problem undo daniki manam solution cheyadani applied research anantamu. It start with a question and aims in finding the solution to the problem through a systematic study of the subject. So research enduku chestamu అంటే మనకు ఒక క్వశ్చన్ ఉంటుంది, ఏదో ఒక అన్వాంటెడ్ లైక్ అన్రియలైజ్డ్ క్వశ్చన్ అనేది ఉంటుంది. సో ఆ క్వశ్చన్కి ఆన్సర్ కనుక్కోనికి మనము రీసెర్చ్ అనేది చేస్తాము. ఫర్ ఎగ్జాంపుల్, నేను మాట్లాడుతున్నప్పుడు మీకు ఒక వర్డ్ మీకు అర్థం కానప్పుడు మీరు ఏం చేస్తారు, మీరు గూగుల్ చేసుకుంటారు కదా, దట్ ఈస్ కాల్డ్ రీసెర్చ్.
రైట్. రీసెర్చ్ ఈజ్ నీడెడ్ వెన్ ఇన్ఫర్మేషన్ అవైలబుల్ ఇన్సఫిషియంట్. సో మన దగ్గర ఇన్ఫర్మేషన్, ల్యాక్ ఆఫ్ ఇన్ఫర్మేషన్ ఉన్నప్పుడు రీసెర్చ్ అనేది కంపల్సరీగా చేయాల్సిన విషయము. బిఫోర్ స్టార్టింగ్ ఎ రీసెర్చ్ ప్రాజెక్ట్ మేనేజర్ షుడ్ ఎగ్జామిన్ ద టైమ్ అండ్ కాస్ట్ దట్ కెన్ బి ఇన్కర్డ్ ఇన్ అ రీసెర్చ్. ఎ ప్రాపర్ రీసెర్చ్ ఆఫర్ నంబర్ ఆఫ్ బెనిఫిట్స్ లైక్ ఇంక్రీజింగ్ నాలెడ్జ్, ఇంప్రూవింగ్ ప్రాసెస్, గెయినింగ్ కాంపిటేటివ్ అడ్వాంటేజ్, సాల్వింగ్ ప్రాబ్లమ్స్ ఎక్సెట్రా. ఇక్కడ ఏమంటున్నాడు అంటే ఒక రీసెర్చ్ యొక్క ప్రాబ్లమ్కి సొల్యూషన్ దొరకాలి అని అంటే మనం రీసెర్చ్ అనేది చేస్తాము. రీసెర్చ్ చేయడం వల్ల మన నాలెడ్జ్ ఇంక్రూజ్ అవుతుంది, మనం కాంపిటేటివ్ అడ్వాంటేజ్ అనేది చేసుకోవచ్చు, మన ప్రాసెస్ని ఇంప్రూవ్ చేసుకోవచ్చు. సో ఇట్లా డిఫరెంట్ ఉంటాయి కదమ్మా. సో దట్ ఆల్ ద డిఫరెంట్ బెనిఫిట్స్ వీ విల్ గెట్ బై రీసెర్చ్. సో ఐ హోప్ దట్ యూ హ్యావ్ గాట్ క్లారిటీ అబౌట్ ది రీసెర్చ్. అండ్ ద సెకండ్ క్వశ్చన్ ఈజ్ స్టూడెంట్స్, వాట్ ఆర్ ద పర్క్విసిటీస్ ఆఫ్ అ గుడ్ రీసెర్చ్ డిజైన్? వాట్ ఆర్ ద డిఫరెంట్ ఫీచర్స్ ఫర్ ఎ గుడ్ రీసెర్చ్ డిజైన్ ఇస్ ద సెకండ్ ఇంపార్టెంట్ అండ్ ద మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్ ఫర్ షార్ట్. ఓకే, ద మోస్ట్ ఇంపార్టెంట్ క్రైటీరియా ఫర్ ఎ గుడ్ రీసెర్చ్ ఈజ్ దాట్ షుడ్ ఆన్సర్ ద రీసెర్చ్ క్వశ్చన్. ఓకే, సో మన ఒక గుడ్ రీసెర్చ్ అని ఎప్పుడు అంటామంటే ప్రతి ఒక్క క్వశ్చన్కి మన దగ్గర ఆన్సర్ ఉంది అని అంటే మనం కరెక్ట్ రీసెర్చ్ చేసినా అర్థము. ఫర్ ఎగ్జాంపుల్ ఒక సినిమా తీసాక మనం ప్రెస్ మీట్ పెడతారు చాలామంది. సో ప్రెస్ మీట్లో ఎవరైతే యాంకర్స్ ఉంటారో, జర్నలిస్ట్ ఉంటారో, వాళ్ళు ఏ క్వశ్చన్ అడిగినా దట్ సినిమా ప్రొడక్షన్ వాళ్ళు దాన్ని ఆన్సర్ చేసే కేపబిలిటీ అనేది ఉండాలి, రైట్. సేమ్ అట్లనే ఇది కూడా. The second criteria is having a good research is to control the independent variable for achieving the purpose. Okay, so good research cheyalante independent people undali. The third criteria enti anante degree to you, they can results of the day as the researchers would like to affect the results to other situation. So ikkada em antunnaru third endanante mana yokka results whatever the output we are getting that should be జనరలైజ్ ద రిజల్ట్స్ ఆఫ్ ద సబ్జెక్ట్. ఓకే, అదొక యూనిక్గా ఉండాలి. సో మనం చేసినమా పని అని కాదు, చదివినమా పాస్ అయినమా అని కాదు, బట్ చదివినాక మన దగ్గర ఒక అప్ టు ది గుడ్ పర్సంటేజ్ ఆఫ్ మార్క్స్ వస్తున్నాయా లేదా అనేది ఇంపార్టెంట్. ఓకే స్టూడెంట్స్, సో దిస్ ఇస్ ద సెకండ్ క్వశ్చన్. అండ్ ద థర్డ్ క్వశ్చన్ ఈజ్ స్టూడెంట్స్, క్వాలిటేటివ్ రీసెర్చ్ అండ్ క్వాంటిటేటివ్ రీసెర్చ్. క్వాలిటేటివ్ రీసెర్చ్ ఈజ్ నథింగ్ బట్ ఇట్ యూటిలైజెస్ ద అన్స్ట్రక్చర్డ్ ఎక్స్ప్లెనేటరీ టెక్నిక్స్ లైక్ group decision in depth interviews which are dependent on small samples to further analyze the problem. This type of research helps in determining attitudes, opportunities, problems that are prevailing in the target market and market segment. It is also known as interpretivism. So ee qualitative research em cheptundinante group decisions, ఓకే, ఇంటర్వ్యూస్, మల్టిపుల్ చాయిస్, సర్వేస్ ఇట్లాంటివి కండక్ట్ చేసి రీసెర్చ్ అనేది క్వాలిటీగా ఉంటుంది. ఓకేనా, వాట్ ఎవర్ ద రీసెర్చ్ దే ఆర్ డూయింగ్ ఇట్ షుడ్ బీ లైక్ అన్ క్వాలిటీ వే. ఓకే, క్వాంటిటేటివ్ రీసెర్చ్ ఏంటి అని అంటే ఇట్ డిడక్ట్స్ అప్రోచ్ వేర్ ఇట్ స్ట్రివ్స్ టు డెవలప్ ద ఫ్యాక్ట్స్ ప్రొడక్షన్స్, అంటే ఇట్స్ నథింగ్ బట్ ప్రిడిక్షన్ చేయడం. ఓకేనా, రీసెర్చ్ ఇన్ క్వాలిటేటివ్ అండ్ క్వాంటిటేటివ్ అంటే ఏంటంటే ప్రిడక్షన్ చేయడం, హైపోథసిస్ చేయడం. ఇట్ ఈజ్ ఆల్సో నోన్ యాజ్ పాజిటివిటిజం. ఓకేనా, సో పాజిటివ్గా ఎక్స్ప్లెయిన్ చేయనట్టు ఉంటారు. నెక్స్ట్ రీసెర్చ్ డిజైన్. మా రీసెర్చ్ డిజైన్ ఈజ్ నథింగ్ బట్ అరేంజ్మెంట్ ఆఫ్ కండిషన్స్ ఫర్ కలెక్షన్ అండ్ అనాలసిస్. ఒక రీసెర్చ్ చేయాలంటే సర్టన్ ప్రొసీజర్ ఉంటుంది, సర్టన్ రూల్స్ ఉంటుంది. సో దట్ టైప్ ఆఫ్ రూల్స్ అండ్ ప్రొసీజర్స్ ఈజ్ నథింగ్ బట్ రీసెర్చ్ డిజైన్. ఓకేనా, సో నెక్స్ట్ ఇంపార్టెంట్ ఏంటి అని అంటే యూ కెన్ డూ వాట్ ఎవర్ ఇయర్ అండ్ హైపోథసిస్ అంటే ఏంటో కూడా నేర్చుకోండి. హైపోథసిస్ అంటే ఏంటి, దాని డెఫినేషన్ నేర్చుకోండి. హైపోథసిస్ మీన్స్ అజంప్షన్ ఆర్ సమ్ సపోజిషన్ టు బి ప్రూవ్డ్ ఆర్ డిస్ప్రూవ్డ్. బట్ ఫర్ రీసెర్చర్ హైపోథసిస్ ఇస్ అ ఫార్మల్ క్వశ్చన్ దట్ హీ ఎక్స్టెండ్ టు సాల్వ్. సో ఈ హైపోథసిస్ అనేది ఏంటంటే ప్రిడిక్షన్ చేయడం. ఓకేనా, దీని యొక్క డెఫినేషన్ ఏదైతే ఉందో మా ఇవి మూడు ఏవైతే ఉన్నాయో ఇవి కంపల్సరీగా మీరు నేర్చుకోవాలి. ఓకేనా, సో వీ కెన్ ఎక్స్పెక్ట్ దిస్ ఇయర్ హైపోథసిస్ క్వశ్చన్ ఫర్ లాంగ్ ఫర్ షార్ట్. ఓకే, నెక్స్ట్ మీకు ఇంపార్టెంట్ వచ్చేసి స్టెప్స్ టు ఫార్ములేటింగ్ హైపోథసిస్. హైపోథసిస్ చేయాలంటే ఏమేమి స్టెప్స్ ఫాలో అవ్వాలి? ఫస్ట్ కీన్ అబ్జర్వేషన్ ఉండాలి. ఒక పర్టికులర్ రీసెర్చ్ మీద నువ్వు బాగా క్లోజ్గా డెప్త్గా అజ్యూమ్ చేసుకోవాలి, అబ్జర్వేషన్ అనేది చేయాలి. నెక్స్ట్ బిల్డింగ్ రిలేషన్షిప్.
దానికి సంబంధించిన ఇన్ఫర్మేషన్ కావాలంటే రిలేషన్షిప్ అనేది బిల్డ్ చేసుకోవాలి నీ ఎంప్లాయీస్తోని. డిడక్షన్స్ ఉంటాయి, వెరిఫికేషన్ ఉంటుంది, వెరిఫై చేసుకోవాలి వెదర్ యువర్ ఇన్ఫర్మేషన్ ఈజ్ కరెక్ట్ ఆర్ నాట్ అనేది చూసుకోండి. సో లాంగ్ క్వశ్చన్స్ కన్నా షార్ట్ క్వశ్చన్స్ 5 marks కన్సిడర్ అవుతుంది. కాబట్టి నేను ఏవైతే ఈ పీడిఎఫ్లో చూపిస్తున్నానో ఇవి నేర్చుకుంటే సరిపోతుంది. ఓకేనా? నౌ వి విల్ డిస్కస్ ద లాంగ్ క్వశ్చన్స్ విచ్ విల్ బీ యూస్ఫుల్ ఫర్ పార్ట్ బి మా. సో ద ఫస్ట్ ఇంపార్టెంట్ క్వశ్చన్ ఈజ్ వాట్ ఈజ్ మీనింగ్ అండ్ డెఫినేషన్ ఆఫ్ రీసెర్చ్, వాట్ ఆర్ ద వేరియస్ టైప్స్ ఆఫ్ రీసెర్చ్. ఓకే, సో ఈ క్వశ్చన్ చాలా ఇంపార్టెంట్. రీసెర్చ్ అంటే ఏం చెప్పినా, రీసెర్చ్ ఇస్ ద సిస్టమాటిక్ మీన్స్ ఆఫ్ ఫైండింగ్ ఇన్ఫర్మేషన్ బై ఇన్వెస్టిగేటింగ్ ద సబ్జెక్ట్ దట్ ఈస్ రీసెర్చ్. ఏదైతే రీసెర్చ్ చేయాల్సిన సబ్జెక్ట్ ఉంటుందో దాన్ని, ఏదైతే ఫైండ్ చేయాల్సిన ఇన్ఫర్మేషన్ ఉంటుందో ఆ ఇన్ఫర్మేషన్ని ఇన్వెస్టిగేషన్ ద్వారా ఫైండ్ చేసి ఆ పర్టికులర్ రీసెర్చ్లో చెప్పడమే రీసెర్చ్ అంటారు. రీసెర్చ్ కెన్ బి ఫండమెంటల్ ఆర్ అప్లైడ్. వాట్ ఎవర్ ద 4 marks క్వశ్చన్ మీరు అయితే నేర్చుకున్నారో దట్ యూ షుడ్ కెన్ రైట్ ఇట్ హియర్. అండ్ డెఫినేషన్ ఆఫ్ రీసెర్చ్ వాట్ ఎవర్ యూ ఆర్ హ్యావింగ్ స్టూడెంట్స్ దిస్ యూ షుడ్ బి రైట్. ఓకే, సో రీసెర్చ్ ఇస్ అ సిస్టమాటిక్ సెర్చ్ ఆఫ్ ఇన్ఫర్మేషన్ ఫర్ ఎ ప్రాసెస్ ఆఫ్ ఇన్క్విటీ. ఇట్ కెన్ బి క్యారీడ్ అవుట్ ఆఫ్ లైబ్రరీస్, ల్యాబొరేటరీస్, స్కూల్ రూమ్స్, హాస్పిటల్స్, ఫ్యాక్టరీస్, ఇన్ ద పేజెస్ ఆఫ్ బైబుల్, స్ట్రీట్ కార్నర్స్, వైల్డ్ వాచింగ్ ఆఫ్ హెడ్ ఆఫ్ ఎలిఫెంట్స్. సో ఒక ఇన్ఫర్మేషన్ని రీసెర్చ్ చేయాలంటే ఎక్కడన్నా చేసుకోవచ్చు, స్కూల్ రూమ్లో చేసుకోవచ్చు, హాస్పిటల్, ఫ్యాక్టరీస్, బైబుల్, స్ట్రీట్ కార్నర్స్, ఎనీవేర్ వీ కెన్ ఫైండ్ ద రీసెర్చ్. ఓకే, సో వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ రీసెర్చ్ యూ ఆర్ హ్యావింగ్ మీన్స్ లైక్ బేసిక్ రీసెర్చ్ ఇస్ ద ఫస్ట్ రీసెర్చ్. బేసిక్ రీసెర్చ్ అంటే నార్మల్గా ఆ పర్టికులర్ దానికి ఇన్ఫర్మేషన్ అనేది ట్రెండ్ కానీ రిలేషన్షిప్స్ కానీ నీకు ఒక అవగాహన అనేది ఉండాలి. యూ షుడ్ హ్యావ్ సమ్ బేసిక్ నాలెడ్జ్ అబౌట్ దట్ ఇన్ఫర్మేషన్ అబౌట్ దట్ టాపిక్ ఈజ్ కాల్డ్ ఎస్ బేసిక్ రీసెర్చ్. ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ ప్యూర్ ఆర్ ఫండమెంటల్ రీసెర్చ్. ఓకే, సో ఇది కూడా మెన్షన్ చేయాలి మా. ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ ప్యూర్ అండ్ ఫండమెంటల్ రీసెర్చ్. బేసిక్ రీసెర్చ్ యొక్క మెయిన్ ఆబ్జెక్టివ్ ఏంటి అని అంటే స్పెసిఫైడ్ నాలెడ్జ్, పర్టికులర్గా సబ్జెక్ట్ కోసం స్పెసిఫైడ్ నాలెడ్జ్ అనేది ఉండాలి. సో దానికోసం మీ బేసిక్ రీసెర్చ్ అనేది చేస్తారు. ద నాలెడ్జ్ కెన్ బి ఫైదర్ ఇన్ ద ఫార్మ్ ఆఫ్ ప్యాటర్న్, ట్రెండ్ ఆర్ రిలేషన్షిప్. ఫర్ ఎగ్జాంపుల్, రిలేషన్షిప్ బిట్వీన్ ఇంటెలిజెన్స్ అండ్ క్రియేటివిటీ. ఇంటెలిజెన్స్ వేరు, క్రియేటివిటీ వేరు. క్రియేటివిటీ అనేది, సో కొంతమందికి క్రియేటివిటీ అనేది ఉంటుంది, ఇంటెలిజెన్స్ అనేది ఎవరికైనా ఉంటుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్, టాప్ మార్క్స్ అనేది ఎవరైనా స్కోర్ చేయొచ్చు, కానీ ఎక్కువగా తెలివితేటలున్నది అని అంటే, ఇప్పుడు ప్రతి ఒక్కరికి టాప్ మార్క్స్ వచ్చినంత మాత్రాన దే ఆర్ నాట్ హ్యావింగ్ దట్ మచ్ కేపబిలిటీ ఆఫ్ డూయింగ్ ద థింగ్స్ రైట్. సో ఒకరికి 60 above జస్ట్ పాస్ అయిన వాళ్ళకి ఎక్కువ తెలివి ఉండొచ్చు, ఎక్కువ క్రియేటివిటీ ఉండొచ్చు. ఓకేనా? ద సెకండ్ వన్ ఈజ్ అప్లైడ్ రీసెర్చ్. అప్లైడ్ రీసెర్చ్ ఇస్ అ టైప్ ఆఫ్ రీసెర్చ్ రిలేటెడ్ టు అ పర్టికులర్ ప్రోడక్ట్, సిస్టమ్ ఆర్ సర్వీస్. ఓకే, ద మెయిన్ ఆబ్జెక్టివ్ ఆఫ్ అప్లైడ్ రీసెర్చ్ ఈజ్ టు సాల్వ్ ఎనీ టైప్ ఆఫ్ ప్రాబ్లమ్ ఇన్ ఎ సిస్టమాటిక్ వే. ఒక ప్రాసెస్ అండ్ ఒక ప్రొసీజర్తో సాల్వ్ చేసేదే అప్లైడ్ రీసెర్చ్. నెక్స్ట్ ఎంపిరికల్ రీసెర్చ్. మా ఎంపిరికల్ రీసెర్చ్ ఏం చేస్తుందంటే, మన పాతకాలంలో సైంటిస్ట్లు ఏవైతే థియరీస్, మోడల్స్ ఏవైతే పెడుతున్నారో, సో దాన్ని ప్లాన్ చేసుకొని దాన్ని యూజ్ చేసుకొని రీసెర్చ్ చేయడని ఎంపిరికల్ రీసెర్చ్ అని అంటాము. నెక్స్ట్ సైంటిఫిక్ రీసెర్చ్. సైంటిఫిక్ రీసెర్చ్ ఇంక్లూడ్స్ 2 connections. One is science and the other one related to the process of research. So scientific research changes undi anante oka particular topic meeda whatever the scientifically we can do that. Okay, like for example curing diseases. ఓకే, సో మొన్న దాకా కరోనా వచ్చింది. కరోనా వచ్చినప్పుడు ఏమైంది, సో చాలామందికి మెడిసిన్స్ అనేది అప్పటికప్పుడు తయారు చేసిన, దట్ ఈస్ కాల్డ్ సైంటిఫిక్ రీసెర్చ్. ఓకే, నెక్స్ట్ సోషల్ ఆర్ బిహేవియరల్ రీసెర్చ్. సోషల్ ఆర్ బిహేవియరల్ రీసెర్చ్ అంటే ఏంటంటే, ద రీసెర్చ్ విచ్ ఈస్ కండక్టెడ్ బై బిహేవియర్ ఆల్ సోషల్ రీసెర్చర్స్. ఓకే, సో ఒక బిహేవియర్ని బట్టి అంటే ఆ పర్టికులర్ యొక్క రీసెర్చ్ బిహేవియర్ని బట్టి, ఆ పర్టికులర్ సిచ్యువేషన్ని బట్టి, ఒక పర్టికులర్ దాన్ని బట్టి, ఒక పర్టికులర్ దాన్ని ఒక హైలైట్ చేసి దానికి ఒక సొల్యూషన్ ఇచ్చేదాన్ని సోషల్ ఆర్ బిహేవియర్ రీసెర్చ్ అని అంటాము. ఇట్ వాట్ ఇట్ ఎయిమ్స్ టు అండర్స్టాండ్ అండ్ డిస్క్రైబింగ్ సోషల్ లైఫ్. ఓకేనా, ఒక సోషల్ లైఫ్ కోసం అనేది ఉంటుంది. నెక్స్ట్ స్టూడెంట్స్, హిస్టారికల్ రీసెర్చ్. హిస్టారికల్ రీసెర్చ్ యాజ్ యూ ఆల్ నో, ఓకేనా,
పాతకాలంలో ఏదైతే ఉంటుందో రీసెర్చ్, లైక్ కొంతమంది ఉంటారు కదా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చాలా చాలా పాత పాత అని వెతికి వెతుకు తీస్తారు, రీసెర్చ్ చేస్తారు. సో వాళ్ళని మనం హిస్టారికల్ రీసెర్చ్ ఇస్ అ టైప్ ఆఫ్ రీసెర్చ్ వేర్ దే కెన్ కమ్యూనికేట్ అండ్ అడ్జస్ట్ అట్ ద పాస్ట్ ఈవెంట్స్, లైక్ డైనోసర్ ఎగ్ కానివ్వండి, లైక్ ఇట్లాంటి పెద్ద పెద్దవి మనకు కనిపించినప్పుడు, తెలివని కనిపించినప్పుడు, దట్ ఈస్ కాల్డ్ హిస్టారికల్ రీసెర్చ్. నెక్స్ట్ వన్ ఈజ్ బిజినెస్ రీసెర్చ్. బిజినెస్ రీసెర్చ్ అంటే తెలుసు కదా, ఒక బిజినెస్కి ప్రాఫిట్ వస్తుందా లాస్ వస్తుందా అనేది తెలుసుకుంటాము, కాస్ట్ కంట్రోల్ చేస్తున్నాము, ఇప్పుడు కాస్ట్ అకౌంటింగ్లు ఏమైతే నేర్చుకున్నామో అవి. నార్మేటివ్ రీసెర్చ్ అంటే ఏంటని అంటే, ఇట్ ఈస్ జనరలీ క్యారీడ్ అవుట్ బై ఏ న్యూ డెవలప్మెంట్ ఆఫ్ ఎ ప్రోగ్రామ్. సో ఫర్ ఎగ్జాంపుల్, రెడ్యూసింగ్ ద వెయిటింగ్ టైమ్ ఆఫ్ ఎ కస్టమర్స్ అట్ కౌంటర్ యాజ్ స్పెసిఫైడ్ ఇంక్రీజ్ ద ప్రొడక్షన్ సిస్టమ్ యాజ్ డిజైర్డ్. సో రెడ్యూసింగ్ ద వెయిటింగ్ టైం చేస్తే ఏమవుతుందంటే, కస్టమర్కి రెడ్యూస్ చేస్తే, వెయిటింగ్ టైంని రెడ్యూస్ చేపిస్తే ఏమవుతుందంటే మనకి ఇన్కమ్ అనేది వస్తుంది. నెక్స్ట్ ఎక్స్ప్లోరేటరీ రీసెర్చ్. ఎక్స్ప్లోరేటరీ రీసెర్చ్ ఈజ్ నథింగ్ బట్ డిస్కవరింగ్ ద జనరల్ నేచర్ ఆఫ్ ది ప్రాబ్లమ్ అండ్ వేరియస్ రిలేటెడ్ టు ఇట్స్. ఓకే, నెక్స్ట్ డిస్క్రిప్టివ్ రీసెర్చ్. డిస్క్రిప్టివ్ రీసెర్చ్ ఈజ్ నథింగ్ బట్ అ రీసెర్చ్ విచ్ విల్ బీ గెటింగ్ సర్టెన్ గ్రూప్స్ సచ్ యాజ్ ఒక ఏజ్ కానీ, ఒక పర్టికులర్ మేల్ ఆ ఫీమేల్ అని తెలవడం కానీ, ఎడ్యుకేషన్ లెవెల్స్ కానివ్వండి, ఇట్లాంటి దాని అన్నీ ఉంటుంది. అండ్ ద లాస్ట్ వన్ ఈజ్ క్యాజువల్ రీసెర్చ్. క్యాజువల్ రీసెర్చ్ అంటే ఏంది, రిలేషన్షిప్ బిట్వీన్ టూ ఆర్ మోర్ వేరియబుల్స్. ఓకే, ఒక టూ ఆర్ మోర్ వేరియబుల్స్ని పర్టికులర్గా మెథడ్ని చేసి పెట్టేదాన్ని క్యాజువల్ రీసెర్చ్ అని అంటాము. దిస్ ఇస్ ద ఇంపార్టెంట్ క్వశ్చన్ మా, సో వీ కెన్ ఎక్స్పెక్ట్ దిస్ ఇయర్ దిస్ క్వశ్చన్, సో డోంట్ నెగ్లెక్ట్ ఇట్ అండ్ ట్రై టు లర్న్ ద థింగ్స్. జస్ట్ మీరు ఏం చేయాలంటే సైడ్ పాయింట్స్ అనేది నేర్చుకోవాలి. నెక్స్ట్ క్వశ్చన్ ఏంటి అంటే, వాట్ ఈజ్ రీసెర్చ్ ప్రాసెస్, వాట్ ఆర్ ద స్టెప్స్. ఒక రీసెర్చ్ చేయాలంటే డిఫరెంట్ ప్రొసీజర్ ఏంది? ఓకేనా, ఇన్ సింపుల్ వర్డ్స్, రీసెర్చ్ ప్రాసెస్ రిఫర్స్ టు అ స్టెప్ వైజ్ అప్రోచ్ ఆఫ్ స్టడీంగ్ అండ్ అనలైజింగ్ ఎ పర్టికులర్ టాపిక్, సిచ్యువేషన్ ఆర్ సబ్జెక్ట్. ఒక పర్టికులర్ టాపిక్ మీద, ఒక పర్టికులర్ సబ్జెక్ట్ మీద, ఒక పర్టికులర్ సిచ్యువేషన్ మీద అనాలిసిస్ చేసి చెప్పడంని రీసెర్చ్ ప్రాసెస్ అని అంటాము. రీసెర్చ్ ప్రాసెస్ ఏం చేస్తుంది? ఇట్ ఈస్ క్యారీడ్ అవుట్ ఇన్ ఎ సిస్టమాటిక్ మేనర్. ఇట్ ఇంక్లూడ్స్ ద ఐడెంటిఫికేషన్ ఆఫ్ ది సబ్జెక్ట్ ఆఫ్ రీసెర్చ్, రీసెర్చ్ ప్రపోజల్, రీసెర్చ్ డిజైనింగ్, కలెక్షన్ అండ్ ప్రిపరేషన్ ఆఫ్ డేటా అండ్ ఇంటర్ప్రిటేషన్ ఆఫ్ డేటా, ప్రిపరేషన్ ఆఫ్ రిపోర్ట్ అండ్ ఇంటిగ్రేషన్ ఆఫ్ రిపోర్ట్ ద కన్సర్న్ మేనేజర్. సో ఇది ఏం చేస్తుంది? ఒక రీసెర్చ్ చేయాలంటే ఒక ప్రాసెస్ అనేది ఉంటుంది. ఫర్ ఎగ్జాంపుల్ బిర్యానీ కుక్ చేయాలంటే ఒక ప్రాసెస్ ఉంటుంది దానికి. ఆ ప్రాసెస్ని యూజ్ చేయకుండా నువ్వు బిర్యానీ కుక్ చేస్తా అంటే ఎట్లా అవుతుంది? అది బిర్యానీ కాదు కదా. సేమ్ అట్లనే ఒక రీసెర్చ్ చేయాలంటే సర్టెన్ ప్రాసెస్ అనేది ఉంటుంది. సో ఈ ఫ్లో చార్ట్ అనేది మీరు కంపల్సరీగా నేర్చుకోండి అమ్మా, బికాస్ ఈ ఫ్లో చార్ట్లో ఉన్నదే మీరు పాయింట్స్ రూపంలో రాస్తారు. ఫర్ ఎగ్జాంపుల్, డిఫైనింగ్ రీసెర్చ్ ప్రాబ్లమ్, రీసెర్చ్ ప్రపోజల్ అంటే ఏంది, ఫార్ములేటింగ్ రీసెర్చ్ డిజైన్ అంటే ఏంది, కలెక్షన్ ఆఫ్ డేటా అంటే ఏంది, డేటా అనాలిసిస్ అండ్ ఇంటర్ప్రిటేషన్ అంటే ఏంది, ప్రిపరేషన్ ఆఫ్ రిపోర్ట్ అండ్ ప్రెజెంటేషన్ అంటే ఏంది, ఇలాంటివి నేర్చుకుంటారు. కాబట్టి ఫ్లో చార్ట్ నేర్చుకోండి. ఫస్ట్ వన్ ఏంటి? రీసెర్చ్ రిపోర్ట్. రీసెర్చ్ రిపోర్ట్ అనేది కంపల్సరీగా ప్రొడ్యూస్ చేస్తాం మనము. ఆ రీసెర్చ్ రిపోర్ట్లో ఆబ్జెక్టివ్స్ ఏంటి, అసలు నువ్వు రీసెర్చ్ దేని మీద చేయాలనుకుంటున్నావు అనేది ఉంటుంది. రీసెర్చ్ ప్రపోజల్ అంటే ఏంటి? ఇట్ ఈస్ అ ట్యాకిల్ దట్ రీసెర్చ్ ప్రాబ్లమ్స్ రీసెర్చర్స్ షుడ్ ఫస్ట్ అండర్స్టాండ్. సో వాట్ ఎవర్ ఈస్ ద ప్రాబ్లమ్ యు ఆర్ హ్యావింగ్ అండర్ ద రీసెర్చ్, యూ నీడ్ టు అండర్స్టాండ్ ద ప్రాబ్లమ్ ఫస్ట్. దట్ ఈస్ కాల్డ్ ద రీసెర్చ్ ప్రపోజల్. రీసెర్చ్ డిజైన్ అంటే ఏంది? వాట్ ఆర్ ద systematic ways we are having in the research to do research on a particular topic, adokati. Next, collection of data. Data ni certain rules degar nunchi collection cheskuntam ante different sectors nunchi collection cheskuntam kada, adi kuda important. And next one, data analysis. Ante collection aina data ni manam analysis chestam, edi required edi not required అనేది చేస్తాం. లాస్ట్కి ఏం చేస్తాము? రిపోర్ట్ అండ్ ప్రజెంటేషన్ చేస్తాము. లాస్ట్కి ఏం చేస్తామంటే, పర్టికులర్గా మీరు ఏదో టాపిక్ మొత్తం అంత గ్యాదర్ చేసిన ఇన్ఫర్మేషన్ని ఒక రిపోర్ట్ ఫార్మాట్లో రాసి దాన్ని మీరు ప్రజెంట్ అనేది చేస్తారు. ఓకేనా? అండ్ ద నెక్స్ట్ అండ్ ద ఇంపార్టెంట్ క్వశ్చన్స్ యూ కెన్ లర్న్, దట్ ఈస్ వాట్ ఈస్ హైపోథసిస్, ఎక్స్ప్లెయిన్ ద క్యారెక్టరిస్టిక్స్ అండ్ ఇంపార్టెన్స్ ఆఫ్ హైపోథసిస్. హైపోథసిస్ అంటే ఏంటి? ప్రిడిక్షన్, రైట్? సో హైపోథసిస్ అనేది మీరు షార్ట్ ఆన్సర్స్లో ఆల్రెడీ 4 మార్క్స్కి ఇంట్రొడక్షన్ పార్ట్ నేర్చుకున్నారు కాబట్టి దట్ ఇంట్రొడక్షన్ పార్ట్ యూ కెన్ రైట్ ఇట్ హియర్ మా. వాట్ ఆర్ ద క్యారెక్టరిస్టిక్ ఫీచర్స్ ఈస్ ఇట్ ఈస్ అన్ ఇంపార్టెంట్ థింగ్ ఇన్ హైపోథసిస్. క్యారెక్టరిస్టిక్ ఫీచర్స్ ఈస్ నథింగ్ బట్ ఫీచర్స్. ఓకే, సో ఇట్ ఈస్ కాన్సెప్చువల్ ఇన్ నేచర్ యాజ్ ఫ్యూ కాన్సెప్చువల్ ఎలిమెంట్స్ ఆర్ ఇన్క్లూడెడ్ ఇన్
ఫ్రేమ్వర్క్. సో ఆ హైపోథసిస్ చేయాలి అని అంటే కొంచెం వేసే ఉంటాయి, కొంచెం ఫ్రేమ్వర్కే ఉంటుంది. ఆ 4-5 మెథడ్స్లోనే మనం హైపోథసిస్ అనేది కనుక్కోవచ్చు అని అంటున్నాడు. ఇట్ ఈస్ బేసికలీ వర్బల్ స్టేట్మెంట్, అంటే మనం వర్బల్గా అంటే డిస్క్రిప్టివ్గా ఉంటుంది కదా, అదే మ్యాథమెటిక్ ఈక్వేషన్స్ కావు. హైపోథసిస్ అంటే ప్రిడిక్షన్. ఇప్పుడు మన ఛానల్లో వచ్చే 2 డేస్లో 50K మెంబర్స్ అవుతారా లేదా, అవుతారంటే ప్రిడిక్షన్ అన్నట్టు అని అర్థం. సో ఇట్ ఈస్ కాల్డ్ హైపోథసిస్. ఓకే, సో ఇంపార్టెన్స్ ఆఫ్ హైపోథసిస్ అన్న, క్యారెక్టరిస్టిక్స్ ఆఫ్ హైపోథసిస్ అన్న, అడ్వాంటేజెస్ ఆఫ్ హైపోథసిస్ అన్న, అసలు మీకు క్వశ్చన్లో హైపోథసిస్ అని క్వశ్చన్లో పేరు కనిపించినా కూడా ఇట్లాంటి ఆన్సర్స్ ఓన్గా రాయొచ్చు. ఓకేనా, ఎగ్జామినేషన్లో 15 మార్క్స్కి యూ నీడ్ టు రైట్ మినిమమ్ 4 to 5 sides ఆఫ్ ది పేజెస్ ఫర్ లాంగ్, దెన్ ఓన్లీ యూ కెన్ ఈజీలీ స్కోర్ 12 or 13 marks అవుట్ ఆఫ్ 15. అండ్ ఫర్ షార్ట్ 1.5 side or 2 sides ఆఫ్ ది పేజెస్ మస్ట్ అండ్ షుడ్. టైమ్ డ్యూరేషన్ విల్ బీ 1 hour ఓన్లీ అండ్ ఇట్స్ 40 marks పేపర్. పాసింగ్ marks will be just only 15 15. So try to learn and don't neglect this subject. In our next video I will upload the unit 2 RM and PR subject explanation video. Okay students, so this is the RM and PR subject unit 1 explanation video. Hello all, welcome back to our channel. So students, in this video we will discuss unit 2 explanation video of RM and PR subject. Already in our channel I have done a unit 1 explanation video of this subject. So in this video we will discuss unit 2 full explanation video. All you need to do is don't skip the video and watch till the end, then only you can easily score full on full marks from unit number 2. So let's get into the video students. Students, in this video we will discuss research methodology and project report unit number 2, that is parametric and non-parametric test and research report. Already in our channel there is a video of unit 1 explanation. So in this video we will discuss only unit 2. If you are unaware of the unit 1, you just check out in our channel, you will find out the link of the unit 1 explanation video of RM and PR subject. Okay students, so first we will discuss the short important question. Here in this short, the first important question is sampling. Okay, what is sampling? Sampling may be defined as a selection of some part of aggregated or total on the base of which a decision, judgment or interior. So ikkada sampling ante enti anante, whatever is the sampling is just a part of the thing where you need to do going for the sample. Okay, so in other words, it is a process of obtaining information about the entire population by examining one part of it. Ippudu for example, mana India lo enta mandi population unnadi ani telusukoniki prathi okkalu intla velli chudaru avuna, but what they will do, they will take certain area. Ee area lo oka 10 members unte itlanti areas mana India lo oka 100 unnai, so 10 into 10 motham 1000 members unnaru ani oka prediction laga chestaru. That is called the sampling. Sampling is nothing, sample manu chustam kada, ma sample ante general meaning em untundi manaki anante, sample endo chestamu oka research cheyaniki sample anedi important untundi. Idi em chestundi, oka a particular sample product toni manam overall ga answer ani అనేది మనం ప్రిడిక్ట్ అనేది చేయొచ్చు. ఓకే, సో దిస్ ఇస్ ద శాంప్లింగ్ మీనింగ్. దాని గురించి మీరు ఓన్గా రాసేసేయండి. ఈ పాయింట్స్ అనేవి మీరు ఫాస్ట్గా నేర్చేసుకున్నారు అనుకోండి, ఈజీగా మీకు అర్థమైపోతుంది. ఓకేనా, శాంప్లింగ్ అంటే ఏంటి, ఎలా ఉంటుంది, ఎవ్రీథింగ్ అనేది. ఓకేనా, ఇట్ యూజువలీ ఎనేబుల్స్ టు ఎస్టిమేట్ ద శాంప్లింగ్ ఎర్రర్స్ దట్ అప్లైడ్ ఇన్ ద ఇన్ఫర్మేషన్ కన్సర్నింగ్ సమ్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ది పాపులేషన్. ఇట్ ఈస్ ద మెయిన్ వే వెన్ పాపులేషన్ కంటెయిన్స్ ఇన్ఫినిటీ మెనీ మెంబర్స్. ఒకవేళ మన పాపులేషన్ కనుక్కోనికి కానివ్వండి, ఏదైనా ఒక రీసెర్చ్ కనుక్కొని కానీ శాంప్లింగ్ అనేది కీ రోల్ అనేది ప్లే చేస్తుందని చెప్పి రాయండి. నెక్స్ట్, వాట్ ఈజ్ ద పారామెట్రిక్ టెస్ట్ ఆఫ్ సిగ్నిఫికెన్స్? పారామెట్రిక్ టెస్ట్ ఈస్ ద టెస్ట్ ఆఫ్ స్టడీ ఆఫ్ స్టాటిస్టికల్ టెస్ట్ రిగార్డింగ్ అజంప్షన్స్, ఎగ్జంప్షన్స్ అండ్ ఎస్టిమేషన్స్ ఆఫ్ పాపులేషన్స్ పారామీటర్స్. ఈ టెస్ట్ ఆఫ్ పారామెట్రిక్ సిగ్నిఫికెన్స్లో జెడ్ టెస్ట్, టీ టెస్ట్, ఎఫ్ టెస్ట్ ఇట్లాంటి టెస్ట్లు ఉంటాయి. సో అవన్నీ మెన్షన్ చేయండి. అనోవా ఉంటుంది, అనోవాలో 2 types ఉంటుంది, 1-way అనోవా 2-way అనోవా. ఓకేనా, సో జస్ట్ ఇవి నేమ్స్ గుర్తు పెట్టుకొని ఇవి ఉంటాయని చెప్పి మీరు మెన్షన్ చేస్తే సరిపోతుంది. యాజ్ ఇట్ ఈస్గా బుక్ ఉన్నట్టు రాయాల్సిన అవసరం లేదు. మీరు ఈ సబ్జెక్ట్ని ఎక్కువ డిఫికల్ట్గా చూస్తున్నారు. యు ఆర్ టేకింగ్ దిస్ సబ్జెక్ట్ యాజ్ అ డిఫికల్ట్, బట్ ఇట్స్ నో నీడ్ ఆఫ్ డూయింగ్ దట్ మచ్ డిఫికల్ట్ ఇన్ దిస్ ఆర్ఎం అండ్ పిఆర్ సబ్జెక్ట్, బికాజ్ ఇట్ ఈస్ అ బేసిక్
సబ్జెక్ట్ వేర్ ఎవ్రీబడి కెన్ రైట్ అండ్ ఈజీలీ గెట్ పాస్డ్ ఇన్ దిస్ సబ్జెక్ట్. ఓకే, నాన్ పారామెట్రిక్ టెస్ట్ మీన్స్ వాట్? నాన్ పారామెట్రిక్ టెస్ట్ ఈజ్ నథింగ్ బట్ అ టెస్ట్ ఆఫ్ స్టడీ ఆఫ్ స్టాటిస్టికల్ టెస్ట్, బట్ ఇట్ డిస్ నాట్ రిలేట్ ఎనీ పారామీటర్ ఎస్టిమేషన్స్. సో ఇన్ దిస్ నాన్ పారామెట్రిక్ టెస్ట్, ఎస్ఎర్ మీడియన్ టెస్ట్, విల్స్కాన్ ర్యాంక్ టెస్ట్, దిస్ టైప్ ఆఫ్ టెస్ట్ యూ విల్ హ్యావ్. Okay, so for that type of test, what we need to do, this is the thing of the non-parametric test, that significance. So idi kuda important anamata. And the third one is state that advantages of non-parametric test. Advantages of non-parametric test ante what we need to do is it will be simple and easy to understand. Okay, it is easily accessible, it is not that much complicated. It is a psychometric, sociology and educational statistics. Okay, it deals with the types of data which can be measured in nominal scale, like own garasas sarpothundi. And next one, what is ANOVA? ANOVA, we can expect this question, theory question in short, in this year. So ANOVA is a acronym for analysis of variance. Idi nechukondi, ANOVA stands for acronym for analysis of variance. So what is this do? It is also known as ANOVA. ANOVA le one way ANOVA, two way ANOVA will be there. అది రాయండి. ద టెస్ట్ ఈజ్ ఆల్సో నోన్ యాజ్ ఎఫ్ టెస్ట్, విచ్ ఈస్ డెవలప్డ్ బై ఆర్ఏ ఫిషర్ ఇన్ 1920. సో దిస్ ఈస్ ఆల్సో ఇంపార్టెంట్. అండ్ వాట్ ఈజ్ మీన్ బై రీసెర్చ్ రిపోర్ట్? రీసెర్చ్ రిపోర్ట్లో వాట్ ఆర్ ద ప్రాసెస్ వీ విల్ హ్యావ్? వన్స్ మనము రీసెర్చ్ రిపోర్ట్ చేశాక వాట్ ఆర్ ద థింగ్స్ యూ నీడ్ టు యాడ్ ఇట్ ఇన్ దట్ రీసెర్చ్ రిపోర్ట్ అనేది కూడా ఇంపార్టెంట్. ఓకేనా? సో ఇందులో ఏముంటుంది రీసెర్చ్ రిపోర్ట్లో అంటే, లాజికల్ అనాలిసిస్ ఉంటుంది, ప్రిపరేషన్ ఆఫ్ ఫైనల్ అవుట్లైన్ ఉంటుంది, ప్రిపరేషన్ ఆఫ్ రఫ్ డ్రాఫ్ట్ అనేది ఉంటుంది. అవునా? సో రీసెర్చ్ రిపోర్ట్లో ఏమేమి మెన్షన్ చేయాలి అని అంటే, టైటిల్ పేజ్, టేబుల్ ఆఫ్ కంటెంట్స్, ఫోర్ స్టేట్మెంట్, మెథడాలజీ, లిమిటేషన్స్, ఫైండింగ్, కంక్లూజన్, అపెండెక్స్, ఇవన్నీ ఉండాలి. వన్స్ వీఆర్ డూయింగ్ ప్రాజెక్ట్ మీన్స్ దిస్ ఆల్ ఈజ్ ఇంపార్టెంట్. దిస్ ఈస్ ద ఎన్ఎఫ్ ఫర్ షార్ట్ మా. నౌ వీ విల్ డిస్కస్ ది లాంగ్ ఇంపార్టెంట్ క్వశ్చన్స్. సో ద ఫస్ట్ వన్ ఈస్ ఎక్స్ప్లెయిన్ ద టర్మ్ పాపులేషన్ శాంపుల్ అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ శాంపుల్ అండ్ టైప్స్, అండ్ ఎక్స్ప్లెయిన్ ద శాంప్లింగ్ నీడ్ అండ్ ఇంపార్టెన్స్. ఓకే, సో ద టర్మ్ పాపులేషన్ రిఫర్స్ టు ద నంబర్ ఆఫ్ అబ్జర్వేషన్ విచ్ ఇంక్రీజెస్ ఆర్ ఇన్ఫీరియర్ టు ద మేడ్. పాపులేషన్ డినోట్స్ ఎన్, అంటే పాపులేషన్ అంటే ఏంటి? నంబర్ ఆఫ్ పీపుల్ ఇన్ ఎ కంట్రీ, నంబర్ ఆఫ్ పీపుల్ ఇన్ ఎ వరల్డ్, నంబర్ ఆఫ్ పీపుల్ ఇన్ ఎ ఫ్యామిలీ, దట్ ఈస్ కాల్డ్ పాపులేషన్. పాపులేషన్ ఈజ్ అ ఇన్ఫైనైట్ ఆర్ ఇన్ఫినైట్ డిపెండింగ్ అపాన్ ది ఫినైట్ అండ్ ఇన్ఫినైట్. ఓకే, సో ఎగ్జాంపుల్స్ ఏమేమి ఉంటుంది? బడ్జెట్ ఆఫ్ ఇండియా, ఇంజనీరింగ్ స్టూడెంట్స్ ఇన్ ఇండియా, ఇట్స్ పాపులేషన్. శాంప్లింగ్ మీన్స్ వాట్? ద టర్మ్ శాంప్లింగ్ రిఫర్స్ టు ద ఫినైట్ సబ్జెక్ట్ ఆఫ్ ది పాపులేషన్. ఫినైట్ సబ్జెక్ట్ ఆఫ్ ది పాపులేషన్ అనేది ఉంటుంది. దీంట్లో కూడా సేమ్ ఇంజనీరింగ్ కాలేజ్ స్టూడెంట్స్ ఉంటారు, సబ్జెక్ట్ ఆఫ్ తెలంగాణ ఉంటారు. ఇంజనీరింగ్ కాలేజ్లో మనం స్పెసిఫిక్గా డెక్కన్ కాలేజ్ గురించి నేర్చుకుంటాం, పర్టికులర్గా మాట్లాడుకుంటాం శాంప్లింగ్లో. బడ్జెట్ ఆఫ్ ఇండియా నుంచి బడ్జెట్ ఆఫ్ తెలంగాణ, ఈ తెలంగాణ అనేది ఒక ఇండియాలో ఒక స్టేట్. శాంప్లింగ్ ఈజ్ నథింగ్ బట్ ఒక ఇప్పుడు తెలంగాణలో ఉన్న కీ రోల్స్ అన్ని అబ్జర్వ్ చేసుకొని మనం ఓవరాల్గా ఇండియాని ప్రిడిక్ట్ చేయొచ్చు. తెలంగాణలో ఇంత అన్ఎంప్లాయ్మెంట్ ఉంటే ఓవరాల్ ఇండియాలో ఇంత అన్ఎంప్లాయ్మెంట్ ఉంటుంది, తెలంగాణలో ఇంత ఇన్కమ్ ఉంటే ఓవరాల్ ఇండియాలో ఇంత ఇన్కమ్ ఉంటుందని యూ కెన్ ఈజీలీ అటెంప్ట్ దట్ టైప్ ఆఫ్ థింగ్. దట్ ఈస్ నథింగ్ బట్ శాంప్లింగ్. నీడ్ ఆఫ్ శాంప్లింగ్ ఏంటి? వై వి విల్ ద బేసిక్ పర్పస్ ఆఫ్ శాంప్లింగ్ మీన్స్ ఇట్ కెన్ సేవ్ టైమ్. అ శాంప్లింగ్ స్టడీ ఈజ్ యూజువలీ లెస్ ఎక్స్పెన్సివ్ అండ్ ఇట్ గివ్స్ ద ప్రిడిక్షన్ డిమాండ్ ఫోర్కాస్టింగ్ వీ కెన్ డూ. వీ విల్ ఫాలో సర్టన్ స్ట్రాటజీస్ అని చెప్పేసి ఓన్గా రాసేసేయండి. ఓకేనా? రిప్రజెంటేషన్ ఈజ్ ఇంపార్టెంట్. అండ్ శాంప్లింగ్లో ఏమేమి టెస్ట్ ఉంటుంది అని అంటే, ఐడెంటిఫైయింగ్ ద టార్గెట్ పాపులేషన్. ఓకేనా? నువ్వు దేని గురించి టార్గెట్ పాపులేషన్ తీసుకుంటున్నావో దాని గురించి నీకు అవగాహన అనేది ఉండాలి. యూ విల్ హ్యావ్, యూ నీడ్ టు హ్యావ్ దట్ స్కోప్ ఆన్ ద పర్టికులర్ టాపిక్. నెక్స్ట్, డిటర్మినేషన్ ఆఫ్ శాంప్లింగ్ ఫ్రేమ్. సో హౌ యూ నీడ్ టు డూ, వాట్ ఆర్ ద డిఫరెంట్ ప్రొసీజర్ యూ నీడ్ టు డూ, లైక్ దట్ యూ నీడ్ టు హ్యావ్ ద సర్టన్ శాంప్లింగ్ పేజ్. నెక్స్ట్, సెలెక్ట్ ఎ శాంప్లింగ్ టెక్నిక్. ఓకే, సెలెక్ట్ ఎ శాంప్లింగ్ టెక్నిక్. అవుట్ ఆఫ్ డిఫరెంట్ ప్రొసీజర్స్ యూ విల్ హ్యావ్, పిక్ ఎనీ వన్ ఆఫ్ ది ప్రొసీజర్, దెన్ ఎగ్జిక్యూట్ దట్ ప్రొసీజర్ ఇన్ టు అ శాంప్లింగ్. సో ఈ ఫ్లో చార్ట్ నేర్చుకొని, దట్ ఫ్లో చార్ట్ ఓన్లీ యు ఆర్ రైటింగ్ ద కీ పాయింట్స్ హియర్ ఇన్ ద సైట్ థింగ్ అండ్ యు ఆర్ ఎక్స్ప్లెయినింగ్ దట్ టైప్ ఆఫ్ క్వశ్చన్స్. ఓకే, ద నెక్స్ట్ ఇంపార్టెంట్ క్వశ్చన్ ఈజ్ వాట్ ఈజ్ కై స్క్వేర్ టెస్ట్? ఎక్స్ప్లెయిన్ ద అప్లికేషన్ టెస్ట్ అండ్ అజంప్షన్. కై స్క్వేర్ టెస్ట్ మీన్స్ కంపల్సరీ యూ నీడ్ టు లెర్న్ ఫ్రమ్ హియర్ టు హియర్ మా ఫార్ములా ఈజ్ ఆల్సో ఇంపార్టెంట్.
టెన్త్కి. ఫార్ములా ఈజ్ ఆల్సో ఇంపార్టెంట్, ఇంట్రడక్షన్ ఈజ్ ఆల్సో ఇంపార్టెంట్. స్క్వేర్ స్టాండర్డ్ నార్మల్ వేరియబుల్ ఈజ్ కాల్డ్ కై స్క్వేర్, ఓకే, విచ్ వేరియంట్ విత్ 1 డిగ్రీ ఆఫ్ ఫ్రీడమ్ టు ది అనదర్ డిగ్రీ ఆఫ్ ఫ్రీడమ్. ఇది కై స్క్వేర్ టెస్ట్ యొక్క ఇంపార్టెంట్ నేచర్ అనమాట. సో నెక్స్ట్ కై స్క్వేర్ టెస్ట్ యొక్క అప్లికేషన్స్ ఏమేమి ఉంటుంది, వాట్ ఆర్ ద అప్లికేషన్స్ వీ విల్ హ్యావ్, ఇట్ ఈస్ అ గుడ్నెస్ ఆఫ్ ది ఫిక్స్, ఇట్ ఈస్ అ ఇండిపెండెంట్, ఇట్ విల్ హ్యావ్ సర్టన్ వేరియస్ స్ట్రాటజీస్ అండ్ వేరియస్ టెక్నిక్స్ అండ్ టెస్ట్ ఈక్వాలిటీ ఆఫ్ ది సెవెరల్ పాపులేషన్ అని చెప్పేసి రాసేయండి. ఓకే, నెక్స్ట్ యూ నీడ్ టు రైట్ ద ఫార్ములా, యూ నీడ్ టు ఎక్స్ప్లెయిన్ ద వాట్ ద ఫార్ములా. O means observed frequency, expected means E means expected frequency. Assumptions means what? Random sampling, what are the assumptions, rules what you will have means sample size should not at least 50 observations. Sample size అనేది మినిమం 50 అబ్జర్వేషన్స్ అనేది ఉండాలి. అండ్ ర్యాండమ్ శాంప్లింగ్ ఫ్రమ్ స్పెసిఫైడ్ శాంప్లింగ్ టు గివెన్ డేటా. సో దిస్ టైప్ ఆఫ్ థింగ్స్ ఓన్లీ విల్ హ్యావ్ ఇన్ దిస్ క్వశ్చన్. అండ్ లాస్ట్ ఇంపార్టెంట్ క్వశ్చన్ ఈస్ వాట్ ఈస్ రిపోర్ట్, వాట్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ అ గుడ్ రిపోర్ట్. ఆఫ్టర్ కంక్లూడింగ్ ఆల్ ద రీసెర్చ్ ప్రాబ్లమ్ వీ విల్ ట్రై టు రైట్ ద రిపోర్ట్ కంక్లూజన్. ఓకే, ఆ రిపోర్ట్లో ఏముంటుంది, ఏముండాలి, అది ఒక గుడ్ రిపోర్ట్ అనడానికి వాట్ ఆర్ ద ఫీచర్స్ యూ నీడ్ టు ఫాలో. The word report is originated from the Latin word report, which implies carry back. In other words, report is a logical presentation of facts and information. The information generated by reports is required for reviewing and evaluating process for planning future course of action. So it's an introduction rasesi. Differences like characteristic features ఏంటి, the first one is factual. ఓకే, ఫ్యాక్చువల్ ఈజ్ ఇంపార్టెంట్. ఫ్యాక్చువల్ ఈజ్ నథింగ్ బట్ అ గుడ్ రిపోర్ట్ ఇండికేట్ ఏ సెరియల్ ఆఫ్ ఫ్యాక్ట్ విచ్ జనరేటెడ్ త్రూ ఇన్వెస్టిగేషన్. ఇంపార్షియల్ రికార్డింగ్ ఆఫ్ ఫ్యాక్ట్ ఈజ్ వన్ ఆఫ్ ద క్రూషియల్ ఫీచర్ ఆఫ్ గుడ్ రిపోర్ట్. నెక్స్ట్ కాంప్రిహెన్సివ్. కాంప్రిహెన్సివ్ టైప్ ఆఫ్ థింగ్స్ యూ నీడ్ టు హ్యావ్ ఇన్ యువర్ రీసెర్చ్ రిపోర్ట్. నెక్స్ట్ ఆబ్జెక్టివ్ యూ నీడ్ టు హ్యాడ్ ఫ్రమ్ వేర్ యూ హ్యావ్ డన్ ఇన్ ప్రెజెంటేషన్ ఆఫ్ ఫైండింగ్స్, కల్యూషన్ సో కంక్లూజన్స్, రికమెండేషన్స్, ఫోకస్ ఆన్ ది ప్రాబ్లమ్, వాట్ ఎవర్ యూ హ్యావ్ డన్ యూ నీడ్ టు ఆన్సర్ దట్. ఓకే, నెక్స్ట్ లాజికల్. నెక్స్ట్ యూ ఆర్ హ్యావింగ్ అ కన్సైన్స్, కన్సిస్టెన్స్, క్లియర్, రీడర్, క్రియేటివ్, దిస్ టైప్ ఆఫ్ థింగ్స్ యూ విల్ హ్యావ్ మా. అండ్ స్టెప్స్, సీ జస్ట్ హియర్ ఐఎమ్ షోయింగ్ ద ఫార్మా ఫ్లో చార్ట్. బై డ్రాయింగ్ దిస్ ఫ్లో చార్ట్ అండ్ దే ఆర్ ఎక్స్ప్లెయినింగ్ ఈచ్ అండ్ ఎవ్రీ టాపిక. దిస్ ఈజ్ ఆల్సో ఇంపార్టెంట్ క్వశ్చన్. ఓకే స్టూడెంట్స్, సో ట్రై టు లర్న్ దిస్ ఇంపార్టెంట్ క్వశ్చన్స్. సో బై దిస్ వీడియో ఐ హ్యావ్ కంప్లీటెడ్ ద ఎక్స్ప్లెనేషన్ వీడియో ఆఫ్ ఆర్ఎం అండ్ పిఆర్ సబ్జెక్ట్ యూనిట్ 1 యాజ్ వెల్ యాజ్ యూనిట్ 2, దట్ ఈస్ రీసెర్చ్ మెథడాలజీ అండ్ ప్రాజెక్ట్ రిపోర్ట్. దోస్ హు ఆర్ గోయింగ్ టు రైట్ దిస్ ఎగ్జామినేషన్ విల్ బీ హెల్ప్ఫుల్ దిస్ వీడియో. ఐ హోప్ దట్ యూ హ్యావ్ గాట్ యూనిట్ 2 అండర్స్టాండింగ్ వెరీ వెల్. ఇఫ్ యూ వాంట్ యూనిట్ 1 వీడియో యూ just check out in our channel. Okay students, this is all about the video. I hope that everybody got clarified about this unit of RM and PR subject, because I have received many comments regarding this explanation video of research methodology and project report, as well as some of them have contacted me personally to do this video. I hope that this video will be helpful for the final year students. All the very best for your examination as well as your preparation. I hope you are doing your preparation very well. If you like this video, then do like, share, comment and subscribe to our channel and share with all your friends and groups, ma, because this video will be helpful for them. So our channel is near to 50k subscribers. I hope that you have subscribed our channel so that it will get motivation for me to do more videos. If you think that this channel is worthy, then only subscribe. There is no forcefulment. Okay, I hope that everybody watch this video, and if you understand this subject, just do a comment whether you have understand it or not, so that I will get to know whether you have understood or not. Okay students, all the very best for your examination as well as your preparation. Write all questions, attempt all questions in RM and PR subject. Time duration will be only 1.5 hours, so too long, too short, you need to attempt it. Long 4 to 5 sites, short 2 sites, compulsory, you need to write it. Okay students, and prepare very well for this subject. This is the last subject in your final semester, and rock your examinations very well. Okay, if you are having any doubt, you can comment down in the comment section. See you all in next video. Bye bye students, thank you so much.